สวัสดีเพื่อนๆ ทุกคน เสียงกระซิบแห่งความหวัง ในมื้อนี้ มาขอเสนอเล่าเรื่องราวชีวิตของผู้ชายคนหนึ่งที่สู้ชีวิตนะคะทุกคน เขาสู้ชีวิตเพื่อครอบครัว ทำงานหนักเพื่อครอบครัว เพื่อลูกได้เล่าเรียนในระดับการศึกษาที่สูงขึ้นไปนะคะทุกคน เขาจากครอบครัวไปตั้งแต่ปี พ.ศ. 2538 จน พ.ศ. 2565-66 เขาก็กลับมาอยู่บ้าน จนลูกเรียนจบมหาลัย ทำงานรับราชการทุกคนนะคะทุกคน ชีวิตของเขาดิ้นรนเพื่อครอบครัว เพื่อปากเพื่อท้อง ได้อยู่ดีกินดีนะคะทุกคน กลับมาอยู่บ้านแทนที่สิสบายส่ำอายุเกษียณราชการนะคะทุกคน แต่เขาก็เป็นคนชาวไร่ชาวนา ขยันขันแข็งอดทนนะคะทุกคน เพิ่นมาอยู่สวนยางนี้นะคะทุกคน ปู้น เถียงเพิ่น นอนอยู่สวนยางนะคะทุกคน คนเดียว สุดท้ายก็บ่มีไผเห็นนะคะทุกคน มาแทนที่สิสบายอยู่กับลูกกับหลานอยู่บ้านนะคะทุกคน แต่แกก็เลือกชีวิตอยู่ฮั้วอยู่สวน แกมักนะคะทุกคน แกมักสู้ชีวิต มักทำงานนะคะ ทำงานแกบ่มักอยู่ซื่อๆ ว่าง่ายๆ ก็เลยมานอนอยู่สวนยาง เลี้ยงเป็ดเลี้ยงไก่นะคะทุกคน เลี้ยงเป็ดเลี้ยงไก่ นอนอยู่สวนยาง แต่สุดท้ายมาก็บ่มีไผเห็นนะคะทุกคน บ่ฮู้ว่าแกจะป่วยยามใด จนชีวิตร่างกายแกบ่ไหวนะคะทุกคน นอนเสียชีวิตอยู่เถียงนาหลังนั้นเนาะค่ะทุกคน จนขึ้นอืด พี่น้องญาติมาเห็นจนขึ้นอืด จักแกเสียชีวิตยามใด เสื้อผ้าก็บ่ได้นุ่งนะคะทุกคน นอนเปลือยกาย ตายอยู่ในเถียงนาหลังนั้นนะคะทุกคน ชีวิตเฮาก็บ่มีหยังนะคะทุกคน ถึงสิร่ำรวยเงินทองก็เอาหยังไปบ่ได้เนาะค่ะทุกคน ถึงสิมีลาภยศสรรเสริญ ทรัพย์สมบัติ รถราคาแพง เสื้อผ้าแบรนด์เนม กระเป๋าหรูๆ นะคะทุกคน สร้อยคอทองคำหนักหลายบาทเนาะค่ะทุกคน ก็เอาไปบ่ได้ สุดท้ายก็เหลือแค่ร่างกาย แม้แต่เสื้อผ้าก็ยังนุ่งใส่บ่ได้เนาะค่ะ เวลาเสียชีวิตไป บทเรียนของลุงก็เป็นสะท้อนมุมมองให้ทุกคนได้เห็นว่าชีวิตเฮาบ่มีหยังแน่นอนเนาะค่ะทุกคน ความดีเท่านั้นที่แน่นอนและคงทน สร้างความดีไว้ค่ะทุกคน ถึงเฮาสิมีทรัพย์สมบัติหลาย เฮาก็เอาไปบ่ได้นะคะทุกคน เหลือไว้แค่ความดีความงามที่เฮาทิ้งไว้ให้โลกจารึกนะคะทุกคน หวังว่าคลิปนี้คงสะท้อนมุมมอง เป็นตัวอย่างของใครหลายคนที่สู้ชีวิตนะคะทุกคน อย่าเฮ็ดหลายค่ะทุกคน เฮ็ดพอดีพองาม สู้ชีวิตไปนะคะทุกคน เฮามีเฮาก็ทำบุญแบ่ง ทำบุญทำทานนะคะทุกคน ถึงสิมีน้อยก็ทำน้อย ทำไว้นะคะทุกคน จักชีวิตเฮาสิจากโลกนี้ไปมื้อใด ขอทุกคนมีแต่ความสุขอยู่ในความดีความงามเด้อ สวัสดีค่ะ